大家好啊！今日嚟到 Hatherton 考場，想下一次呢邊有一條考試路線。咁我而家喺考場出發，卡拍轉左，跟住轉完右，再轉右。呢度再轉右，跟住去到盡頭轉右，出到嚟呢段路就行50嘅。順住條路彎過去右手邊 ，follow the road。前面紅綠燈轉左，轉完行入右線。Traffic light turn left and finish in the right lane。呢個轉左。呢個位一定要睇清楚，有啲路牌成日遮住，睇唔到有冇車嚟，所以最好停喺度慢慢睇。肯定冇車就走啦。轉入最右先，跟住 cut 去中線啦。When safe, change to the middle lane。直行，嚟到呢個位就小心左邊有機會有其他車 cut 埋嚟嘅喎，要小心啲。前邊個交通燈轉左嘅 ，next traffic light turn left。咁記住過完最後個路口先好打燈。呢一個交通燈轉左 turn left。而家暫時50嘅，但係行到冇幾遠咧，會變咗40嘅。嚟到呢個路牌之前要減到落40。下一條街轉左啦 ，next street and left。
去到街尾轉右，end of the street turn right。跟住下一條街轉右啦 ，Next street turn right。咁我先用前面嘅紅色車做一做個 reverse parallel park 啦。咁拍好咗咧，入 P 波咁考官話走得，咁你就可以走啦。咁我哋 when safe let's go。咁冇車就走啦，跟住就 follow the road， 順住條街。去到街尾轉左 ，end of the street turn left。去到街尾再轉左 ，end of the street turn left。然之後下一條街即刻轉右 ，next street turn right。咁對頭架車啱啱開出嚟啦，就讓埋俾佢先。跟住下一條街再轉右 ，next street turn right。咁跟住呢度 stage one 完，咁我哋停一停埋一邊 ，safe pull over。停咗之後，咁我哋繼續 second stage，safe let's go。一度行去街尾轉右 ，end of the street turn right。去到街尾再轉右 ，end of the street turn right。轉咗出嚟，記住呢度係40嘅。下一
一條街轉右 ，next street turn right，又係讓俾對頭嘅車。去到街尾轉左 ，end of the street turn left。跟住順住條路行 ，follow the road。去到出邊大馬路轉左，轉完行右線，end of the street turn left into the right lane。呢條路有時會等得耐少少，好多車，俾啲耐性。好，當你冇晒車就走啦。跟住 cut 翻入左線啦 ，when safe change to the left lane。暫時呢度行60嘅，等陣遲啲行前少少變咗70。呢度就係一路直行一條大直路，過咗啲路牌就行70。跟住安全嘅情況下，cut入右線 ，when safe change to the right lane。
呢邊啲考試路線好多都係一直行嘅大直路嘅，所以唔難考嘅。跟住去到交通燈轉右啊，traffic light turn right。小心呢個交通燈有時係冇綠色箭嘴嘅，記住讓俾對頭車。好似而家冇綠色箭嘴咧，咁碌前少少，等晒對面冇車先走。過咗最後嗰架車咧，咁我哋走得啦。前面有個大 roundabout，我哋 U-turn at the roundabout make a U-turn。睇睇右邊有冇車，冇車就走得。調翻個頭嚟呢邊，去到交通燈轉左入左線，the traffic light turn left into the left lane。咁啊，俾啲單車走咗之後，再睇睇有冇車嚟。車嚟就入左線，呢度就行70嘅，又係一條大直路，不過就記住唔好超速啦，直路就唔覺就好容易超咗速嘅。跟住就安全嘅時候卡入右線啦 ，when safe change to the right lane。
60嘅。前面交通燈咧用左線嚟轉右，at the traffic light turn right from the left turning lane。咁用左線轉右咧，轉完之後就行入左線嘅。之後直接轉入左線。跟住安全嘅時候就 cut 入右線。When safe, change to the right lane。俾架車走咗之後咧，咁cut入右線。跟住一路直去到 Hungry Jack 個門口先至轉右嘅。一個交通燈轉右 ，next traffic light turn right。
條路就返考場㗎啦。順住條路行 ，follow the road around to your left。跟住喺呢邊翻咧，考官就會同你講第二個 Vic Roads 入口先好轉嘅。Second Vic Roads。嚟緊呢個係第一個入口，就唔好轉入去。即係前面白色車隔離嗰個入口先好轉。轉到翻嚟揾位泊車啦，多數會叫你泊喺左邊嗰啲黃格仔嘅。咁我唔好影響佢考試，咁我行入少少泊，就唔會影響到佢哋啦。咁翻到嚟挨住右手邊行都得噶啦，因為如果你想泊左邊，挨右邊就好泊啲。因為呢度one way嘅，挨晒右邊行就得噶啦。咁我就揀好一個入個位就入啦。好，咁泊好架車入 P 波，熄燈熄匙，咁就搞掂噶啦。好，咁我今日條片拍到嚟呢度，如果你中意嘅就幫我 comment、like、share 啦。好，多謝你，拜拜。